안녕하세요, 요정. 얼른 방학하고 싶은 하엘입니다. 다이어트. 저처럼 얼른 방학이 오기를 기다리신다면 좋아요 한 번씩만 부탁드려요. 바보다. 아니, 언니, 이건 또 무슨 컨셉이야? 혹시 반응보기? 아, 뭐야. 나 이미 눈치챘는데. 다시 해줘? 응? 뭐지? 인전이 오늘따라 왜 저러지? 아니, 뭐래. 왜 갑자기 돌변이야. 아까는 나 죽은지도 모르는 척 하더니. 아니, 앞에 채팅 보고 와. 진짜 모르는 척 짱 잘하네. 아니, 그럼 저건 누군데? 분명 네 인주잖아. 시간 제한 걸렸네. 톡은 무제한이니까 톡으로 유튜브 봐야지. 아니. 이걸 들켜버리네. 그래. 몰래 톡으로 유튜브 보려고 했다. 어쩔래? 흥. 저게 진짜. 아니, 진짜 억울해. 나 할 일도 그런 적 많은데. 하나에 너 두고 봐라. 아니, 너랑 내가 같아? 하나에 비교 적당히 해. 방금 그 발언? 뭐야, 벌써 나갔네. 어쨌든 하나에 두고 보자. 엄마. 엄마 있잖아. 나엘이가 시간 제한 됐다고 톡으로 유튜브 본다고 하고 갔어. 넌 이제 끝장이다, 하나엘. 엄마 진짜 너무하다. 왜 나엘이가 하는 말은 증거가 없어도 맞고 내가 하는 말은 아예 애초에 안 믿는데? 기다려봐, 엄마. 난 증거가 있으니까. 하나에 잘 가. 응? 인전이 정신 차려. 왜 그래? 유떠님 또 왜 그래? 하긴 둘 다 애초에 이상하긴 했지.
아니 이게 무슨 일이야? 세상에 악플이 500개? 뭐야 허위작도 10개나? 엥? 생존자? 감염? 그럼 무슨 소리죠? 속보입니다. 현재 판단력 저하 바이러스가 퍼졌는데요. 전파력이 매우 빠른 것으로 파악되고 있습니다. 현재 우리나라의 비감염자는 100명입니다. 감염 원인과 경로는 아직 파악되지 않았으나 증상은 판단력이 저하돼서 하지 말아야 할 행동이란 걸 인식하지 못해서 하게 되고 상당히 위험할 수 있습니다. 가만히 있다가 갑자기 증상이 나타나는 사람들도 많습니다. 집이라고 안심할 수 없습니다. 남은 생존자 100분 무사하시길 바랍니다. 이상 하하뉴스였습니다. 감사합니다. 저기 망고님 저 보고 왔는데요. 이게 무슨 일이죠? 응? 아 혹시 감염 저도 있어요. 갑자기 시청자가 확 늘었다. 아주 좋네요. 아주 좋아. 이제 어디 집단 감염을 시켜볼까? 저 걱정하지 마시고 본인들 걱정이나 하세요. 판단력 저하 바이러스 제작자고 님들은 이제 감염자가 될 테니까요. 어디 누구부터? 으악 갑자기 머리가